বাড়িত থাকা যার না, কিচ্ছু না। ওটা কিতা করতাম? হারামজাদির ফুড়ি। আমি ফেসবুক টেসবুক কুনতা বুঝি না। আর তাইরে কই, আমি বুলে তাইরে কইছি, আন, আমার বাড়িতেই তো বিয়া করতো। অনো কিতা করি, লুকাই যাই। কে কেন দেখবো? এ মোর বিষেধর লগো যারে, সে কি আর ভুলিতে পারে গো, বিষে ধরলো আমারে রে। দেখো চাই, আমার বাড়িত আইতে কেনে, আমি কুনার লগে দলতর লগে প্রেম আর ফিরিত করতাম? বাড়িত আইয়া উঠি গেছে হারামজাদির ফুড়ি, তাই বুলে অনশন করতো। বিষে ধরলো গো যারে, সে কি আর ভুলিতে পারে গো সখী, আমি কান্দিয়া দি। এগুরে, ইনো চিল্লা চিল্লি লুকালুকি কে করে চিপার মাঝে? এই, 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 মনাই, এই, এই, আমি, এই, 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 আমি। কটাই ভাই, ইন্না লিল্লাহ, হারছলাম তো কোমর ভাঙ্গিয়া, তুমি ইনো লুকালুকি করো কেনে? তুই কিতা আমি কটাই মিয়ারে চিনস না নি, যে বাড়ি কুদিয়া আইলে? হায় রে আল্লাহ, অখন তো আইয়া না চিনলাম। চিনস যদি হারামজাদা, তে আমারে বাড়িটা কুদাইয়া আইলে কিলা? আমি তোর বড় ভাই। ও কটাই রে, তলে তলে টেম্পু চলে, আমরা কইলে হরতাল, হরতাল না নি বা? মনাই, কিতা কইতে চাইরে? টেম্পু সরকারে নিষিদ্ধ ঘোষণা করছে, বাহালা। এরে হুনো কটাই ভাই, আর ভাব লইও না, তুমার ভাব লওয়ার দিন শেষ। এ কিতা কস? আমি আরবার কিতা করলাম? ও সোনার মাই, তুমি আবার কিতা করলায় না নি? এরে হুনো, অতদিন ধরি যে আরো ফুড়ির লগে প্রেম কররায় মাতরায়। অখান কইরে নি? ইতা সব আন্তাজি রে ভাই রে, কে মনো কয় আমার লগে দুশমনি করিয়া ই কামটা করছে। ওবা কটাই ভাই, বুঝলাম না বিষয়, তুমার লগে আবার কে দুশমনি করতো বা? আমি যুদি জানতাম তে হালার বেটারে টানিয়া ছিড়িলিলাম অনে। কটাই ভাই, ছি, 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 ওয়া, থু, তুমি বুড়া বয়সে ই কামটা করলায় কিলান? ও মোর ভাই না, ও মোর ভাই। ওই মরমু তো, অইলে বিশ্বাস কর রে বাবা, আমি ই কামখান করছি না। অউ ফুড়িগুরে আমি চিনিও না। তাইলে তুমি বিয়া করবায় করি পরার ফুড়িরে কেনে আশা দিলায়? তুমি যেতা যেতা মাতিছো ফুড়ির লগে, ফুড়িয়ে নু সবতা দেখাইলো বা। কিতা কস? আমার মাত, আমার মাত আরবার তোরে দেখাইলো কিলা? ইখান হাছা নি? এরে হুনো, ইয়ার্কির মাত মাতিও না। মেসেঞ্জারো তাইর লগে যেতা যেতা মাতছো, সবতা নু দেখাইছে তুমার প্রেমিকায় বা আমরারে। আচ্ছা, অখন কথা, অখন কিতা অইতো রে বা মনাই? কিতা আর অইতো? ফুড়িয়ে তুমার বাড়ির সামনে অনশন করের। তুমি তাইরে যত সময় বিয়া করছো না, তাইর অনশন চলবো। ও মনাই, তুই ভাইরে বাঁচা রে বা। অউ ফুড়িগুরে তুই বুঝাইয়া ক, তাই মনো কয় কুনানো ভুল করের। এরে হুনো কটাই ভাই, মান সম্মান থাকতে থাকতে বুঝছো নি, না লুকাইয়া বাড়িত যাও। বাড়িত গিয়া পায় পঞ্চাইতর লগে ওই বইয়া অখান শেষ করো। আর নাইলে কিন্তু পঞ্চাইতে যখন টানিয়া নিবা, মান সম্মান কুচ্ছু থাকতো নায়। কটাই মিয়ার সব শেষ, মান সম্মান তো গেছে গি, বুঝছো নি? অখন কটাই মিয়ায় ফাঁসি দিয়া মরবা, অউ কইলাম। এরে হুনো, তুমি ফাঁসি দিয়া মরার আগে ফুড়িয়ে ফাঁসি দিয়া মরি যিবো, বুঝছো নি? আচ্ছা, একটা জিনিস আমি বুঝলাম না কটাই ভাই, তুমার বউ আছে, ঘরো জোয়ান ফুয়া আছে, আছে। কেনে ই কামটা করলায় রে বা কটাই ভাই? অখান তো কাটিলা রে বা, আমি কাম করছি না। পঞ্চাইতে ধরিয়া নিলে নৌকা, অইলে ই ফুড়ি বাড়িত থাকলে আমি বাড়িত যাইতাম না রে ভাই, যাইতাম না। এরে কটাই ভাই, কটাই ভাই, এরে কটাই ভাই, হুনো বা আমার মাতখান। শেষে যখন পঞ্চাইতে ধরিয়া নিবো বাদে মান সম্মান সবতা যাইবো। দূর, দূর, ই বেটার লগে মাতিয়া কিতা করতাম? ও কটাই ভাই। দাদা, যাইরাম গি অখন, পরে চা খাইমু নে। না, না, যাইরাম গি অখন, পরে চা খাইমু। দেখরায় নি গাউর তামশা, হে? যেতা কররে এখন কি? কত ঘাস, জাগা একটা লইয়া আইলে তো আমার গরু বাছুরর বুঝ করিলতাম পারলাম অনে। ইতাত মনো কয় কেউ গরু বাছুর ডিগরা দেয় না। এ মনাই নি রে? ও বা, আমি তো তুমারে তুকাইরাম বা। আমারে, আমিও তো তোরে তুকাইরাম। কেনে কও চাই? হায় রে হায়, গাউর যে হালত ঘটের ইতা কুনতা বুঝরে নি? কুন হালত? আমিও তো একটা হালত লইয়া তুমার গেছে আইছি। আমিও তো একটা হালত লইয়া তোর গেছে আইছি। আগে তুমারটা হুনি। ও তো আগে তোরটা ক। হায় রে ভাই, আগে তুমারটা কও, আগে তুমারটা হুনি। না মনাই, অইতো নায়, আগে তুমারটা কও। জানে অলান কররে তা সিতাও মিয়া। তুমি নু কইলা আমার গেছে আইছো। ও তো আমিও তো তোর গেছে আইছি। তো কিতা খবর? আগে তুমারটা কও, বাদে আমারটা কইবা। হায় রে হায়, বউত বড় জ্বালা যন্ত্রণা তুই। ঘটনা অইছে কটাই সম্পর্কে কুনতা জানোস? কটাইয়ে অইলো, তোরখান আগে ক। ওই, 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 এ রে। কটাইর বাড়িত নু ফুড়িয়ে গিয়া অনশন করিলছে। চাউলা ফুড়ির লগে কটাইয়ে প্রেম করিলছে। অখন কও চাই। আমিও তো অউ কথা কইতাম আছলাম। তুমি আর আমি লাড়ি বেটা অইয়া রইলাম। কটাই আর কটাই আনিলা ফুড়ির ফোন দিয়া, হে? মনাই রে, ই দুখ আর তুলিস না, আমিও তো অউ কথা কইতাম আছলাম। হুনো চাইন বা, শুনা বেইমানর মাত বা, খালি উঠে অউ কথা কইতাম আছলাম, অউ কথা কইতাম আছলাম। আচ্ছা, বাদর গেলা তুমি কও, এর বাদর গেলা আমি কইমু। ও মনাই, ও মনাই, ও মনাই, গেছে কটাইর বাড়ি গেছলে ফুরিরে দেখিয়া আইছত নি তুই? হায় রে হায়, আমি স্বয়ং গিয়া দেখিয়া আইছি, বুঝছো নি? ফুরিয়ে অনশন করিয়া বরিছে। কটাই ছাড়া তাই আর কেউরে বিয়া করতো না এবং কটাইয়ে তাইরে ঘরো তুলতে অইবো, বুঝছো? অউ কথা আমিও কইতাম আছলাম। খালি উঠিয়া বেবাটর এখান অউ কথা আমিও কইতাম আছলাম। ওবা, আমার কথা হজম করি করি কইরায় না কিতা? বাদর গেলা তুমি কও। না, ইখান আমি কইতাম না। জানে কররে, খালি মুরব্বি দেখিয়া কিচ্ছু মাতিয়ার না, খালি উস্তামি কররায়। ওবা হুনো, ই যে গাউর অবস্থা লাগছে, বুঝছো নি? আমি তো কটাই মিয়ারে ধরিয়া লইয়া যাইতাম গিয়াছলাম, কারণ অইছে কি, কটাইরে তো তুকাইয়া মিলের না। ফুরি যেমনে তার বাড়িত আইলো, ও মাই গো, হে উদাও, বেটা উদাও, আমার লগে বেটার দেখা অইলো, আমি চাইছলাম জামজি দৌড়িয়া, বুঝছো নি? জাম্বুর এখান টানিয়া আছড়াই লইয়া আইতাম, আমারে ফিসকিয়া নু বাগি গিয়া গেলোগি। হ্যাঁ? গেছে গি ছুটিয়া? ও মনাই, কই গেছে? আর ইলা যাইবো গি কিলাবে? ফুরি নু হুনলাম তার বাড়ি গেছে গি। তে ফুরি যখন স্বয়ং বাড়িত গেছে গি, তে হে বাগবো কেনে? হে বাগছে কেনে বুঝছো না? কটাইর ঘরো বউ আছে, এর মাঝে অউ ফুরি অগু আইয়া উঠিছে। অখন অতার লাগি তো ই বউর আত তনে বাঁচতো করিয়া বেটা বাগছে। এরে হুনো, ফুরি তো আর এমনে আইয়া উঠিছে না। ফুরির লগে কটাই মিয়া প্রেম করছে। প্রেম করার পরে ফুরিরে কইছইন বিয়া করবা, বিয়া করবা, ফুরিরে বিয়ার আশা দিছইন, বুঝছো নি? এর বাদে অইছে গিয়া ফুরিরে বিয়া করতে কররা না। অখন ফুরিয়ে জানর উপরে উঠায়, কটাইর বাড়ি আইয়া অনশন করছে, বুঝছো? আচ্ছা, ও মনাই। ইকটারে কিতা কয় জানো? প্রেমর টানে কটাই মিয়ার বাড়িত প্রেমিকা আইছে। ওই, ওই, অউ কথা আমিও কইতাম আছলাম। ঘটনা অইছে, ও মনাই, অউ মানুষ বুড়ো অইলে কিতা লেখাপড়া মাথা থাকি যায় না নি? হায় রে বা, অখন তুমি গেলায় গি অন্য না, না, মাতো। কই, কই, যায় না নি লেখাপড়া মাথা থাকি? যার স্মরণ শক্তি যায় গি আর তো যাইবো গি। ইয়াল্লা, কটাইয়ে নু আটে আর কয় তার স্মরণ শক্তি নাই। এ বেইমানে তো থ্রি পর্যন্ত পড়ছে বে। এর বাদে মেসেঞ্জারো প্রেম করা হিকিলিলো। ই কুন কাম ঘটলো মন্তাজ আলী, অখন পর্যন্ত এখান আঙ্গা করতা পারলা না। অইছে যে খান দেন, ই তো আরো মুসিবতো পড়লাম তোমারে মাতাইয়া। মুসিবত নায় রে বা, ই তো অইলো গজবর আলামত, বুঝছো নি? দুনিয়াই আর দুনিয়াই রইছে না, পাল্টি গেছে। কটাইর বাড়িত আইও প্রেমিকা, ও বুড়া কটাইর বাড়ি, জুয়ান বেটাইন্তে প্রেম করতে করতে 8 বছর কাটাইয়াও এগু ফুরি বাড়িত আয় না। হে 2 দিনে আইন অইলো। ও মনাই, অখন কিতা করা যায়? এই বাটপাররে ধরা যায় নি? আমার চেষ্টার ও মন্তাজ ভাই, বুঝছো নি, পুরা ব্যর্থ অই গেছে। আমি পারছি না বেটার লগে, বুঝছো নি? অখন দেখো তুমি তাইন কিচ্ছু করতায় পারো নি। ওই দেখি রে মনাই, বুঝছস নি? আমিও তারে তুকাইরাম, যুদি পাই তে কেরমেশে কেরমেশে তানরে ধরি আনমু, তোরে ডাকলে পাই জানু। ওই পাইবা, পাইবা, পাইবা। এগুলো ইয়া বইতে অইবো, গাঁওর ইজ্জত নাই, বুঝছো নি? ওই যে সুন্দর ঘাস, ইটা মনে হয় কুনু গিয়ে কাটে না, নানি? আমার গাইটার লাগি একটা ঘাস উড়িলাই, উবাইয়া দেখ, উবাইয়া দেখ, উবাইয়া দেখ রে ভাই, কত সুন্দর ঘাস রে। ওবা, হ্যাঁ? শামসুলে ঘাস তুইছে, বুঝছো নি? তার গরুর লাগি তুমি যে বাট লাগাইছো। দূর কুন্তা কইতো না, গেরামর চাচা আছি। ও আর বেটা, আর বেটা, আর বেটা, আর বেটা, আর বেটা। দূর কই বা? হরি যা, তুই হরি যা, আমি এর জাগা কাটি আই। ও শামসুল চা, ও লইয়া গেল কি মন্তাজে উড়িয়া? বাবা ভাই, তুই যাইতে কি রাখি কই? কই যাইতে রাখি হর? হর, রাখি, রাখি। দের কিছু। তোর বাপে দিব যে বাটে তার গা চুররা। ওরে গরু লাগি রাখছে। ও রে। ভাই, কই? মন্তাজ আলী বাবা আদি যুগো রইলা, হ্যাঁ? আমার লগর মানুষ, এক লগর মানুষ, বয়সও তুরা বেশ কম, হগ্গিও করে প্রেম, হগ্গিও করে তাফালিং, আর মন্তাজ আলী অখনো আবার। আসসালামু আলাইকুম মন্তাজ চা। ওয়ালাইকুম সালাম। বালা নি বা? বালা তো আর দেখরায় না নি, এক সুরতর বালা থাকতাম চাইরাম, অইলে আবহাওয়ায় দের না। ওই চাচা, অখনকুর ওয়েদার তো অলা নু, যে উমতানি দের, সামনে নু আবার শীত আর, ও দেখো, ও ঠান্ডা লাগে, ও গরম লাগে। ধুর বেটা মাগাল, আমি প্রাকৃতিক ওয়েদারর কথা কইরাম না, আমি যে কথা কইতাম চাইরাম তুমারে, ইটা অইলো রোমান্টিক ওয়েদার। মন্তাজ আলী হাস্তা শরীরে রোমান্টিক, রোমান্টিক ভাব। আচ্ছা, ইতা বাদ দেও, তুমি বুঝছো না। ঘটনা অইছে, ভাতিজা, বালা আছো নি তুমি? আলহামদুলিল্লাহ চাচা, আমি বালা আছি। না, না, হিকান ঠিক, বুঝছো নি? তুমি তো বালা থাকবায়। আর কারণ অইছে তুমি বালা থাকার কথা বেটা। বুঝলাম না মন্তাজ চা, ইলান কইরা এখানে। ইয়াল্লা, যে পীর সাবর লাখান মাতরে, তুই আসলে কই? তুই কিতা দিন দুনিয়ার খবর জানোস না নি? সূর্য পুবেদি ডুবের না পশ্চিমেদি ডুবের, হ্যাঁ? মন্তাজ চাচা, আমি তো তুমার মাতর আগাগড়ি কুন্তাউ বুঝরাম না। আমি সকালে দোকানো গেছি, অখন আস্তা দিন দোকানদারি করি আমি বাড়িত যাইরাম। কেনে, কিতা জানতাম আর কিতা অইছে? ও আচ্ছা, আচ্ছা, বুঝছি, বুঝরাম তুমার নেটওয়ার্কে কাম করের না। বর্তমানে নতুন যে নেটওয়ার্ক সংযোগ অইছে, ইটাত আইয়া তুমার নেট ঢুকছে না। ও বেটা ভাতিজা, চাচায় যে কথা কইতাম চাইরাম, তুমার নতুন মারে দেখাত যাইরায় না কিতা, না দেখিয়া আইরা? মন্তাজ চা, কিতা কইরায় বুঝরায় নি? আমি তুমার হালা কুটুম নায় বা, আমি তুমার সম্পর্কে ভাতিজা অই। আহা, ইখান তো জানি বেটা, তুমি আমার ভাতিজা। মন্তাজ আলীর আর কুন্তা ঠিক না থাকলেও আন্তাজ ঠিক আছে, আন্তাজে মাতবা তুমি যে আমার ভাতিজা। তে আর ইতা উল্টা পাল্টা মাতরায় কেনে, চাচা? ও বেটা ভাতিজা, চাচায় কুনু উল্টা পাল্টা মাত মাতরাম না, সব প্রমাণ পাইবায়। যাও আগে বাড়িত যাও, গিয়া দেখবায় নে গুফরর গাড়াত পদ্ম ফুল ফুটি রইছে। চাচা, কিতা অইছে আমারে একটু খুলিয়া কইবায় নি? হুনলায় নি বে জগা খিচুড়ির ফুয়ার মাত? অত সময় আর কিতা তোরে খুলিয়া কইতাম, সারাও তো খুলিয়া কইলাম। এরে, তুই আর হুন বুঝছস না, তখন বালার লাই কই, কটাই মিয়ার ফুয়া তো। এরে, ঘটনা অইছে কটাইর টানে প্রেমিকা বাড়িত, অর্থাৎ, বুঝছো নি? অর্থাৎ অইলো গি, কটাই মিয়ায় প্রেম এখান করছইন, প্রেমিকার কান্দাত যাইন না, খুঁজ খবর লইন না, অউ প্রেমিকায় না পারিয়া বিরক্ত অইয়া তুমার বাপর বাড়িত গিয়া হাজির অইগেছে। ই কিতা কও বা? বাড়িত আইয়া উঠি গেছে, তে তো মান সম্মান সব শেষ। শেষ মানি, শেষ অইয়া গেছে গি, বুঝছো নি? অউ বয়সো যে কাম রটাইরা, ই কয়দিন ধরি বুলে তাইন ফেসবুকো প্রেম কররা, বুঝছো নি? তাইরে বিয়া করার আশা দিয়া বুলে বাদে আর তাইন কান্দায় কাছায় নায়। অউ কটাই মিয়ার লাগি অউ ফুরি বাড়িত গেছে গি, বুঝছো নি? চাচা, ইখান কইয়া তো তুমি আমারে চিন্তাত ফালাই দিলায়। এখন কিতা করা যায়, চাচা? অখন আর কিতা করবা, হি? ব্যাটে বলে লাগি গেলে তো ছক্কা, বুঝছো নি? ইতা আর কুন্তা চিন্তা করার দরকার নাই। ঘটনা অইছে অখন মা ডাকিয়া তুমার বাপরে কবুল পরাইয়া ঘরো তুলো। আর কিতা কইবায়, তুমার যে বাপ ঘরো কিবা তুলিয়াউ হারছে। সর্বনাশ অইগেছে। ইস, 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 ইস। চাচা, আমি অখন যাইরাম গি, পরে দেখা করমু নে। ও আফজল, আর অখান হুনি যাতে। হায় রে হায়, হে? মন্তাজ আলী এখান করতা পাররা না, আর কটাই, অউ গেরামর মানুষ অইয়া তুমি করতায় এম পিরিতি, আর মন্তাজ আলীয়ে মানিয়া নিবা গি? অউ দিলাম ফুয়ার গেছে এক খবর পৌঁছাইয়া, আর তো রইছে পুবর গাঁওর, পশ্চিমর গাঁওর, দক্ষিণর গাঁও, হে? মন্তাজ আলীয়ে বিয়া করতা পাররা না অউ বয়সো, আর তুমি কররায় প্রেম, কথা অউ ফুরি নিরায় গি বাড়িত, আপনারা দেউক্কা খেলা শুরু অইয়া। ওয়ালাইকুম আসসালাম। জি অয়, জি অয়। আমি গিট্টু মিয়া। অয়, আমরার এলাকাত একটা ফুরি আইছে প্রেমের টানে, অউ উত্তর পাড়ার কটাই মিয়ার বাড়িত। জি, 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 আইলেউ পাইবা। জি। হ্যাঁ? আইরা নি? আচ্ছা, আচ্ছা, আউক্কা। কটাই চাচা? ওবা। কে কইরা? আমি। ও, ইনো কটাই নায়, তান ফুয়া। ওবা, কটাই চাচা, বং ধরিও না। আমি কিতা তুমারে চিনি না নি? উঠো, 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 উঠো। ওই, ওই, আমার গিট্টু। জি অয়। কার লগে মাতি মাতি আইলে? সাংবাদিকর লগে। সাংবাদিক? অয়। তারা কিতা করইন? ওবা, তুমি যে কাহিনী ঘটাইছো, ইখান তারা পত্রিকাত তুলিয়া ধরবো। এই বেটা হারামজাদা গিট্টু, আমি আবার কিতা ঘটনা ঘটাইলাম রে? কেনে? প্রেমের টানে প্রেমিকা তুমার বাড়িত, ইখান কিতা মিছা নি? তোর গুলাম খানর বারো বাকর বেচরার ফুয়া। এই, আমি প্রেম করতাম কেনে বে? অখন কিতা আমার প্রেমর বয়স নি? ওবা, কটাই চাচা, প্রেম করতে বয়স লাগে না। আর তুমি যে তাইর লগে মাতিছো, ইখান কিতা মিছা নি? তোর মাত ইতা বুঝরাম না। এই, মাত একবার দেখায় কিলা। ওবা, তুমি যে মেসেঞ্জারো রসিয়া ঘষিয়া মাতিছো, ওটা দেখাইছে। ও পুত, ও বাজান, বিশ্বাস কর রে বা, আমি ইতা মাতছি না রে পুত। তে আও তুমি আমার লগে, তুমার বাড়িত, তাইরে তুমি নিজে কইবায় নে। ও পুত, হাগাটালির ফুয়ার মাত। এই, তুই যে আমারে লইয়া যাইতে, লাফ দিয়া যুদি আমার কান্দো উঠি যায়, তে কিতা করবি? আর কিতা করবায়? দ্বিতীয় স্ত্রী হিসাবে গছি লইবায়। তোর গুলামর, আমার সামনে থাকি হরি যা, নাইলে লাঠি চালান দিলাইমু। যাইরাম গি, কিন্তু সাংবাদিক অকল আর তারা বড় বড় করি পত্রিকাত ছাপাইবো, কটাইর টানে প্রেমিকা বাড়িত। ইতা কিতা কস? শেষ, শেষ, কটাই মিয়ার জীবন শেষ, বুঝছত নি? এই বেটা গিট্টু, পারবে নি জীবনর শেষ বারে আমার একটা কাম করিয়া দিতে? কিতা করি দিতাম? কও। এক কাম কর, আমারে বাজার থাকি 20টা টেকার বিষ আনিয়া দিবে নি? আচ্ছা, দিমুনে। এক কাম করো, 20 টেকার বিষ আর গাড়ি ভাড়া অইছে 10 টেকা, 30 টেকা দিলাও, আনিয়া দিরাম। আমার গেছে তো টেকা নাই, পরে দিলাইমুনে, আমারে আনিয়া দে আগে। ও বাচ্চা, তুমি যুদি বিষ খাইয়া মরি যাও, তে আমার টেকা দিবায় কিলা? তে আমি অখন কিতা করতাম রে গিট্টু? তুই আমারে একটা বুদ্ধি দে। ও বাচ্চা, তুমি বিয়া করি নিলে তো সব সমস্যার সমাধান। এই, হরি যা আমার সামনে থাকি, নাইলে বাড়ি এই অবস্থা খারাপ অইলো, হর। ওবা, আমি হরিয়া যাইরাম, কিন্তু ফুরিয়ে হরতো না, যাইরাম গি। ও, কিতা করতাম রে বা? হায় রে হায়, প্রেমর বিষে ধরল গো যারে, সে কি ভুলিতে পারে গো সখী কান্দনে, কটাই মিয়ার জীবন যায়। বুঝলাম না, আমি যে একটা তরতাজা মানুষ অনো বই রইছি, কেউ আমারে মাতায়ও না, কিছু জিকায়ও না, কিতা রহস্য আমি কুনতা বুঝরাম না। আমি অনো বই থাকমু, দেখি কিতা অয়। যেতা মন চায় অতা করো, আমিও জাউরা ফুরি না, প্রেম করছো আমারে গছা লাগবো, হ্যাঁ আমিও দেখিয়া লইমু। কিতা গো মাই, একলা একলা কিতা বিড়বিড়ি করো? এরে গো হুনো, তুমি মনে হয় কুন জাগাত ভুল করিলিছো। আমি কিতা ভুল করলাম গো, হি? আচ্ছা, ইতা মাত বাদ দেও। ইটা কটাই মিয়ার বাড়ি নানি? অয়, কটাই মিয়ার বাড়ি, তে কিতা অইছে? ও আচ্ছা, তে তো আমি ঠিক জাগাত আইছি। আচ্ছা হুনো গো, কটাই মিয়ার লগে আমার প্রেম। ছি, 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 ছি। ই কিতা কও বেটি? ই বেটা অইলো গি বুড়া বেটা, আর আমি তান বউ, আর তুমি গো মাই আমার ফুরির সমান অইবায়। ইতা তুমি কিতা মাতো? তুমার মাথা উতা ঠিক আছে নি বেটি? এরে গো, বয়স বাড়ছে, বুদ্ধিও দিলা আগের লাখান জাগাত নাই দেখরাম। আচ্ছা হুনো, তুমি তান বউ, আমার কুনু সমস্যা নাই, আমার চলবো। তুমার জামাইয়ে আমারে বিয়া করবো, করবো, করবো করিয়া এখন পর্যন্ত বিয়া করছে না। আমি না পারিয়া বাড়িত আইছি। আর প্রেমে কিতা আমার জুয়ান বুড়া মানে নি, কউক্কা চাইন। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ও বেটি, তুমি কিতা, মাথা উতা তুমার গেছে গি মনে হয়? কটাই মিয়ার একটা ফুয়া আছে, বিয়ার লাখ। আর তুমি যুদি কটাই মিয়ার লগে ঘর থাকি বার অইয়া যাও, সমাজ বলতে তো একটা কথা আছে, সমাজর মানষে দেখলে তুমার ছি ছি দিবো। একটু বুঝো গো মাই, তুমি আমার ফুরির লাখান। No, never. আমি তো সমাজ সমাজ কেয়ার করি না। আমি আমার কটাই মিয়ারে চাই, কটাই মিয়ারে চাই, কটাই মিয়ারে চাই। ও গো মাই না বইন ডাকতাম, কুনতা বুঝরাম না। জামাইর লাগি যেহেতু অত পাগল, আগে সামলাইলায় না কেনে, হি? আমারে কইছে প্রেম করছে আমার লগে, আমারে কইছে বিয়া করবো, এখন আমার বিয়া করের না। আমি অন থাকি লড়তাম না, লড়তাম না, লড়তাম না। ইয়াল্লা, আমারে এখান কথা কইবায় নি গো? তুমি কিতা কটাই মিয়ারে দেখছো নি? তে দেখছি না নি, ফেসবুকো প্রোফাইলো ঢুকিয়া মাই গো মাই যে সুন্দর সুন্দর ছবি, আমি তো ক্রাশ খাইলাইছি। বুড়া অইলে কিতা অইছে, আমার মন ভরি গেছে তানরে দেখিয়া। তুমি না নি কুন জাগাত ভুল কররায়। তুমি যুদি দেখো বেটারে, তুমি দৌড় দিবায়। হে জানো নি, আটতে পারে না, লাগে পড়ি যার গিয়া, অত বুড়া। তুমি কিলা গো, ছিস, অত বড় জুয়ান ফুরি অইয়া বুড়া বেটার লগ ধরিলে। ও সোনা মাই, লক্ষ্মী মাই, ফুত যাও গিয়া। আমি অখনো কইরাম তুমারে, চাচিয়ে কইরাম, তুমি আমার ফুরির লাখান গো। না, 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 আমি তো কুনতা জানি না। আমি তান লাগি আইছি, আমি তানরে বিয়া করি আমি অনো রইমু। আমি যাওয়ার লাগি ইনো আইছি না। জানি না গো সোনা, তুমার কুনতা আমি বুঝরাম না। ও গো মাই হুনো, তুমার আসলে বয়স কম, তুমি বুঝার চেষ্টা করো, অখনো সময় আছে, তুমি কিলা বুড়া বেটার লগে চলবায়? হুনো গো মাই, তুমি আমারে যত বুঝাও, কুনু লাভ অইতো না। আর আমি কটাই মিয়ারে দেখিয়াও প্রেম করছি, আর অউ প্রেমের টানে আমি বাড়ি পর্যন্ত আইছি। এই ফুরি, তুই আমারে চিনস নি? আমার নাম বাতেশা, অখন আমারে চিনছস না। বালা মুখে বউত সময় মাই গো, ফুত গো, জি কইয়া বুঝাইছি। অখন আর চিন্তা, আর বুঝানি উঝানি নাই। ঝাড়ু লইমু আর ঘর থাকি দৌড়াইয়া বার করি দিমু। যা মনো করছস অতা না কিতা, ইলা নায়, অত সুজা নায়। আমার বাড়িত আইয়া তুমি ইতা তাফালিং করতে পারতায় নায়। বুড়া বয়সো ঘুড়া দৌড়াইরায় নানি, বুড়া বেটার লগে জুয়ান বেটি। ছি, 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 ছি। লজ্জা করে না তুমার? ছি। এই বেটি, কিতা মাতরে? তুই আমারে ঝাড়ু দি বাইরাইতে? দেখি চ চাইন, চ চাইন, তোর সাহসটা আমি দেখিলিমু, চ। ও সোনার মাই গো, সুজা আঙ্গুলে ঘি উঠে না, আঙ্গুলে বেকা করতে অইবো। তোরে আমি আজকে ঝাড়ু দি বাইরা ঠিক আচ্ছা, দেখি, তুই আমারে কিতা করস? আমারে এই যে শাসন কর। আমার লগে এই করো। আম্মা, আম্মা, থামো, থামো, ইতা কিতা শুরু করছো? আমি কুনতা শুরু করছি না রে ফুত, করছে তো তোর বাপে, বুড়া বয়সে ফুরি এগু বাগি আইছে। আচ্ছা, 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 আম্মা, তুমি ঘরো যাও, আমি বিষয়টা দেখরাম। এরে গো, তুমি কে? কারে চাইরায়? আমি সুমি, কটাই মিয়ার কাছে আইছি। আপনে কে? আচ্ছা আম্মা, তুমি ঘরো যাও, বিষয়টা দেখরাম। যাও, ঘরো যাও। মেলাইরা। আমি কটাই মিয়ার ফুয়া। হ্যাঁ? ও বাবা, তুমি যে সুন্দর রে ফুত, তে তুমার বাপ না জানি কত সুন্দর, আমার কটাই কত সুন্দর অইবো। মাশাআল্লাহ, মাশাআল্লাহ। থামউক্কা, ইতা কিতা লাগাইছইন আপনে? আপনার মাথা ঠিক আছে নি? আচ্ছা, সরি, এখন কাহিনীটা কিতা আমারে একটু খুলিয়া কইন চাইন। কাহিনী? কাহিনী হুনতায় নি রে ফুত, তে হুনো। বুঝছি, আমার মনে হয় আপনে কুনু জাগাত ভুল কররা। আচ্ছা ঠিক আছে, আপনে বাড়িত যাইন, আমি বিষয়টা সমাধান কররাম। ও ফুত, ও বাবা, আমি ভুল কররাম না রে বাবা, আমি যা কররাম সব ঠিক আছে। দেখো, আমি আমার বাড়িঘর সবতা ছাড়ি আইছি, এখন আমার যাওয়ার মতো কুনু জাগা নাই। এখন কটাই মিয়া আমার বিয়া করাও লাগবো, আমার এছাড়া আর কুনু গতি নাই যাওয়ার। ইস, আপনে যেতা কররা ইতা ঠিক কররা না। আপনে বুঝরা নি কিতা কররা? আপনে যুদি ফুরি না অইয়া নানি ফুয়া অইতা, তে বুঝলা অনে প্রেম কারে কয়। এই ফুয়া, গলা তুলিয়া মাতস কিতা? গলা নামাইয়া মাত। অত বিল দেখি তোর লগে বালা মাতরাম করি নানি। আমি কটাই মিয়ার বাড়িত আইছি, আমি ইন থাকি যাওরা ফুরি না। আমারে কটাই মিয়া কইছে বিয়া করবো, বিয়া করাও লাগবো, আমিও দেখাইয়া দিমু। এই অভদ্র মহিলা, তুমার শরম করে না? একটা বুড়া বেটার বাড়ি উঠি গেছো আইয়া, বউ আছে, বাইচ্চা আছে। ছি! মুখ সামলাইয়া মাত, বাপরে ঠিক করতে পারছস না নি, বেয়াদব ফুয়া। কার লগে কিলা মাতা লাগে অখনো বুঝে না। আমারে আইছইন শাসন করাত। মা আইছইন, ফুয়া আইছইন, আরো কে কে আইবা? আউক্কা, আমিও যাওরা ফুরি না। যেলা আইছি ওলাউ রইমু। বিয়া আমারে করা লাগবো কটাই মিয়া। ও গাছ, গাছ রে, একমাত্র মনে হয় জীবনর শেষ সাক্ষী তুমি থাকবায়। তুমার গেছে আইয়াউ আমি ফাঁস লাগমু। ডালটা দেখিয়া থইয়া যাই আগে। কি ঘটনা ঘটলো, অউ বয়স অত অইতো আছিল নি আমার? ইনো অইলে ফাও লাগি যাইবো, নায় নি? কিতা করা যায়? হউ ডালো লটকিমু। দেখি, যেছাগুর গেছ থাকি খুঁজিয়া রশির পয়সা আনতাম অইবো। রশি তো নাই। আর গামছা, তুমারে অনো থইমু, তুমি সাক্ষী থাকবায়। মন কাড়িলা, আল্লাহ, ও বন্ধু, কিতা করা যায়? অন্তরে পিরিতি মনটা যাইছে, কিতা করতো? জ্বালাইলা, হ্যাঁ? হ্যাঁ? ও কটাই ভাই। জি না, ইনো কটাই নাই, আপনে যাউক্কা গি। দেখিলাইছি, ও ভাই, ও ভাই, চাউক্কা। আপনে যাউক্কা গি, কে কইরা? আল্লাহ মাবুদ, হ্যাঁ? ও মন্তাজ আলী, ইনসাফ মুনাসিব তো তুমার নাই। ভাইয়ে যখন শরমাইয়া মুখ মুখা করিলছি, তে তুমি যাওগি না কেনে? কটাই ভাই, তুমি ইনো কিতা কররায় গাছর কান্দাত? আর তুমি তো রে বা ভাই বউত বড় এক কামলা। অখন কইরায় মন্তাজ আলী, আমি কটাই না। কামলা? তুই কিতা কইতে চাইরে রে মন্তাজ আলী? আমি তো কুন্তা জানি না। জানতায় না কেনে? আরক ফুরির লগে প্রেম করলায় অতদিন, তাইরে বিয়া করবায় কইয়া। আর অখন কইরায় তুমি জানো না, আর তাই বেটিরে ঘুরাই লইরায়। ও মন্তাজ আলী, তুই হুরুমান থাকি ভাইর লগে চলরে। আমি যে ইখান করমু, তুই বিশ্বাস করলে কিলা? হি ফুরিয়ে গাঁওর সব মানষরে প্রমাণ দেখাইছে, বিশ্বাস অইতো না কিলা, সবরেউ দেখাইছে তাই। ইতা সবতা মিছা। এই মাইলে দেউরি আমারে ফাঁসাইতো করি ইতা করে। গাঁওর অত ফুয়াইন থাকতে আমি অত এক ফুয়ার কাতারো, তুমারে অত পছন্দ করে কেনে? সম্পত্তির লোভে রে ভাই, সম্পত্তির লোভে। অইছে, অইছে, তুমি আর ছাতা দি চান গুড়িও না, আমার লগে আও। কই যাইতাম? তোর বাড়িত নি? সারাদিন কুন্তা খাইছি না রে মন্তাজ আলী। আমার বাড়িত নিয়া আমি বাঁচতাম নি? না, না, তুমার বাড়িত যাও। এই, এই, আমি বাড়িত কিলা যাইতাম? গিয়ালে অউ ফুড়িওগু তো ফালমারিও আমার কান্দো উঠি যাইবো। হ্যাঁ, তুমি কান্দো উঠার ঘটনা ঘটাইছো, এরলাগি তো তাই কান্দো উঠবো। তে আমি অখন কিতা করতাম? বাড়িত যাইতাম কিলা? এরে হুনো কটাই ভাই, তুমার ফুয়া আফজল বাড়িত আইছে, একটা সমাধান অইবো নে, আও আমার লগে। আফজল আইছে নি? শেষ, শেষ। কটাই মিয়ার মান ইজ্জত সবতা শেষ। আমি আর বাড়িত যাইতাম না রে ভাই, দরকার লাগে অনো মরি যিমু। অইছে, অইছে, অভিনয় বাদ দেও। আর তুমি যুদি অখন আমার লগে না যাও, তাইলে গাঁওর পঞ্চায়েত থাকি অর্ডার অইছে, তুমারে ডাইরেক্ট বান্ধিয়া নেওয়া অইবো। মন্তাজ আলী, পঞ্চায়েতে ধরিয়া নিতা? ই পঞ্চায়েতর মাঝে কার এমন সাহস, কটাই মিয়ারে ধরিয়া নিতা গি? মনাই আর গিট্টুরে দায়িত্ব দেওয়া অইছে, তারা তুমারে তুকার। আমার গামছা দি আমি ফাঁস লাগতাম না রে মন্তাজ আলী। ইখান স্মৃতি হিসাবে অনো রাখি দিমু একবার, বুঝছত নি? তোর কান্দি ফাঁস লাগি যাইবো, বুঝছত নি? আমার কান্দি ফাঁস লাগতায়, আর আমারে ফাঁসাইতায়, অইতো নায়। অউ গামছা দি আমি তুমারে বান্ধিয়া লইয়া যাই। এই, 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 মন্তাজ আলী, না, এই, মাইবে রে। এই, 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 মন্তাজ আলী, মন্তাজ আলী, মন্তাজ আলী, তুই আমার হুরুবালাকুর বন্ধু, বন্ধু, বন্ধু। ফিরে গেলে পাইমু তো। ওই বেটা, পাইবে না কেনে? যে সুন্দর ফুড়ি। সুন্দর ফুড়ি, ঠিক আছে, অখন ইগুর বাড়ি কো? বাড়ি তো কইতাম পারতাম না। বাড়ি কইতাম পারতাম না। চিন্তার বিষয়, কটাইয়ে ফুড়ি লইয়া আইলো, আমরা কিতা করলাম গাঁও থাকি? তুমি তো কুন্তা করতা পারলা না, আর আমি তো আমার হারা জীবন অউ লাগি দিছি। চিন্তার বিষয়, চিন্তার বিষয়। প্রেম নানি? ওই বেটা, ফেসবুকো লাগাই দিছে রে। হ্যালো। কিতা যে ডাকতাম? My name is মনাই মিয়া আমি। কিতা বে? তুই দেখি সুন্দর ফুড়ি দেখিয়া ইংলিশ মারা শুরু করছস? মাশাআল্লাহ, মাশাআল্লাহ, বুঝলে, আসমান তনে চান আইয়া পড়ছে। অয়। আপনারা কে? আমরা অউ গাঁওর মানুষ। অয়। গাঁওর মাথা বলতে পারো। মাথাও কয়। গাঁওর মাথা? আচ্ছা, আচ্ছা, খুব ভালা অইছে আপনারা আইছইন। আমি আপনারারে খুব তুকানি তুকাইরাম। হ্যাঁ? আমারে তুকাইছো? কিতা দরকার? না বে, এই, তোরে না। আমারে মনে তুকাইরা। কিল মারি না কাড়ি হারাইলিমু। কও গো বইন, কিতা তুমার হেল্প করতাম পারি আমি? হেল্প? আপনারা আমার হেল্প করবা? ওই, হেল্প করমু, হেল্প করমু। আমার আপনারার হেল্পটা খুব দরকার। জানইন নি, কটাই মিয়া আমার লগে মেসেঞ্জারো মাতছে, আমার লগে রিলেশন করছে, আমারে বিয়ার প্রস্তাব দিছে, আমি রাজি অইছি, কইছইন আমারে বিয়া করবা। এখন তাইন আমার মেসেজর রিপ্লাই দেইন না, কিছু না। আমি বাড়িঘর তুকাইয়া এখন তানর বাড়িত আইছি, তানর কুনু পাত্তাও আমি পাইরাম না। এখন আমি কিতা করতাম কউক্কা চাইন? আচ্ছা, তাইলে তুমার তান রিলেশন ব্রেকআপ অই গেছে নি? অউ দেখো, অউ দেখো, হুনরায় নি, মূর্খ বেটার ইংলিশ মাত। এ গিট্টু, তুই কিতা কইতে চাইরে আমারে, হে? হুন, এই মনাই মিয়া দক্ষিণ সুরমা কলেজ থাকি লেখাপড়া শুরু করিয়া, বুঝছস নি? শাহজালাল ভার্সিটির গেইটো গিয়া আটকি গেছইন, আর নাইলে বুঝলে অনে, সবতে লেখাপড়া আলা মনাই মিয়াও থাকলা অনে। ও মে বগডুল, তুমি যে সময় পড়ালেখা করছো, ই সময় কিতা ভার্সিটির জন্ম অইছে নি? না, না, অইছে না। তবে ভার্সিটির আন্দোলন চলের, অইবো, অইবো বা বাকি। দূর বেটা মনাই, ছাড় তোর ফাড়ামাতার স্বভাব। এরে গিট্টু, খালি ফুড়ি এগু সামনে আইয়া ঠেকাইলছে, আর নাইলে মনাই মিয়া নে ছাত্তি তুমার ফিরসালো লইল নে, কে বলে ছাত্তি চালান। বুঝলাম না, আপনারা ইতা কিতা আরম্ভ করছইন, হি? অতা নি আমারে হেল্প করবা, ইনো দেখি আপনারা আপনারা মাইর করি মরি যাইরা। ইয়াল্লা, ইয়াল্লা, সরি, সরি, রাগ করবা না, হুনুক্কা আমরার মাত। আচ্ছা, আপনে কউক্কা চাইন, কিলান আপনার কটাই মিয়ার লগে পরিচয় অইলো, এর বাদে প্রেম অইলো, এর বাদে তান বাড়িত অনশন করলা, কিতা বিষয় আছে, সারা সপ্তাহ সারমর্ম আমরারে খুলিয়া কউক্কা চাইন। আসলে আপনারা অইলা আমার বাপর বয়সী, কিতা যে কইতাম, অনশন আমি কিতা এমনে এমনে করছি নি? আপনার মাতে শয়তান শর্মিন্দা। এরে হুনুক্কা, আমার এখনো বুট উঠছে না, আমার বয়স 17, আপনে কইলা আমি আপনার বাপর বয়সী। ভাই লয়ে মাতুক্কা। অয়, অয়। আর আপনে যে কইলা বাদে কইবা, না, না, ইখান আপনার কইতে অইবো। আমরারে পঞ্চায়েতর কমিটির পক্ষ থাকি পাঠানি অইছে। পাঠানি অইছে। অয়। অখন আপনার কাহিনী হুনমু, এর বাদে কটাই মিয়ারে ধরি আনিয়া আপনার একটা সমাধান করমু। ও গেলা জাগাত, অখটা ভালা অইবো। কারণ আমি অত সময় থাকি অনো বনো, আমার কটাইরে তো আমি দেখরাম না। কটাইরে লইয়া আউক্কা, বাদে আমি সবতা কইমু আপনারারে। কইয়ার, এখন কইলে সমস্যা নি? ও চাচা, এখন কইলে সমস্যা না, একটু সমস্যা অইবো। কইরাম আর কি, তাইন আইলে ভালা অইবো। মানে আমার কটাই, যার লাগি আমি অত কষ্ট কররাম। এরে হুনউক্কা, কটাই মিয়ার মতো বুড়া বেটার লগে প্রেম করছইন, আর আমারে বারবার উঠিয়া কইরা চাচা, চাচা। এরে হুনউক্কা, আমার মতো তরতাজা তেলতালা যুবক পাইবা নি কুনুখানো? এবং শিক্ষিত মানুষর গেছে আপনে সবতা খুলাসা করি কইতা, উঠিয়া কইরা কইতা পারতা না, কটাই আইলে কইবা। ইসরে চাচা, হুনউক্কা, আমি ইলা একজন একজন করি জনপ্রতি কইতে পারতাম না। আমার কটাই আইলে আমি সবরে খুলিয়া কইমু, তাছাড়া আমি আর এখন কইরাম না। দূর বেটি, বেবাটি মাতার জাগা পাইরা না। একজন টকবকে ইয়াং যুবকরে তুমি বারবার উঠিয়া কইরায় চাচা, চাচা, চাচা। এ বেটা, থাম। আমিও তো বিয়া করছি না। আমিও তো করছি না। আশ্চর্য, আপনারা বিয়া করছইন না, ইখান দি আমি কিতা করতাম? আর আমারে ইখান বারবার কইরাও বা কেনে? আর হুনউক্কা, ইতা আমারে কইয়া কুনু লাভ নাই। কটাই যেখানে, সুমি সেখানে। আমি কটাইর পাগল, আমার কটাই আউক্কা, আমি তার লাগি ওয়েট করি। মনাই রে, যেহেতু বেচারি কইতো চার না, আর জোর জবরদস্তি করিয়া লাভ নাই। অয়, অয়। তুমি আর ওয়াইল সালাম লবণ দিও না। আচ্ছা, এক কাম কর, তুই যা কটাইরে গিয়া তুই গিয়া লইয়া আয়, আমি বই তান খান। না বেটা, এই কটাই মিয়ারে ধরা লাগবো। পঞ্চায়েত থাকি খবর দিছে, উঠ। আর তুই বইতে কেনে? বইলে তো আমি বইতাম বে। দেখোস না নি, আমারে কত ইয়াং লাগে। সে বওয়ার দরকার নাই। বইন, আই। আয়, আয়, অভিযানো নামি। আয়, করে মাছ। এরে, বাদে দেখা অইবো নে, আইবো নে। আটো, বাদে আইবো, আটো। পাগল বেটা। ছি, ছি, ছি। ই গাঁওর সবটি দেখা যায় পাগল। আচ্ছা, আমার একটা জিনিস ফালাই আইছি, আমি আই। এই, এই। আয়, আয়, এই কিতা জিনিস আমি এরে, ও প্রেমিক পুরুষ, অনো উবা, অনো উবা, অনো উবা। এরে উবা, খাড়া কইছি, আর এক পাও তোর জীবনে না করলাম, না করলাম, কইছি, উবা কইছি, উবা কইছি। হ্যাঁ? খাড়াই যাও কইছি। মাই বাতেশা, আমারে অ্যারেস্ট করিও না। তে কিতা করতাম? তুমি যে কাম ঘটাইছো, তুমারে অ্যারেস্ট না করিয়া খুন করা উচিত। ও আমার আল্লাহ, কটাই মিয়ারে ই কুন পরীক্ষাত ফালাইলায়? বিপদো পড়লে হকল চুরেও আল্লারে ডাকে। ও বাতেশা, আমি কুনু চুর নায় রে গো, আমি তুমার কটাই মিয়া। জি অয়, প্রেমিক পুরুষ কটাই মিয়া। ওগো বাতেশা, তুমি আমার বাতেশা, তুমি কিতা আমারে বিশ্বাস করো না নি? কিলা বিশ্বাস করতাম? আস্তা দুনিয়ার মানষে মাতামাতি করে কটাইর টানে প্রেমিকা বাড়িত। আমি কাম ঘটাইছি না গো, কুন গুলামর ফুয়া আমারে ফাঁসাই দিছে। কেনে, তুমি তাইর কিতাত মেসেজ দিছো, দিয়া কইছো না নি বিয়া করতায়? এই, সবতা মিছা। আমি ইলা কেউরে কইছি না। কইছো না তে বাড়িত আও না কেনে? ফুরির সামনে গিয়া কও চাই। যাইরাম না, ডরাইয়া যাইরাম না। ইজ্জতর ভয়ে, বুঝছো নি? যদি পাইলে নেউরির ফুরি আমার কান্দো উঠি যায়। ও আল্লাহ গো, ই কুন খারাপ বেটা আমার কপালো মিলাইয়া দিলায়। আল্লাহ, আল্লাহ রে ভাই, এই, মুখ বন্ধ কর, বন্ধ কর বে, মুখখান বন্ধ কর। না, আমি কান্দা বন্ধ করতাম নায়। তুমি আমার লগে যাইবায়, নাইলে আজকে আমি আমার বাপর বাড়ি যাইমুগি। আইরা। ইয়াল্লা, ইয়াল্লা, যাইও না, যাইও না, আল্লাহ, দেখলায় তো অবস্থা। বাবা। ভালা আছি। ধরো। ওগো, আমারে একটা প্রশ্নর উত্তর দেও চাইন তুমি। উত্তর? কিতার উত্তর দিতাম রে পুত? আমার কিতা কওয়ার আছে তুমার, কও চাইন? এরে গো, আপনে যে অনো সারা দিন ধরি বওয়াত, আপনার মান সম্মান বলতে কিচ্ছু নাই নি? একটা বুড়া বেটার বাড়িত যাইয়া বই থাকছো আস্তা দিন ধরি। ও বাবা, প্রেমে মান, সম্মান, ইজ্জত, বয়স কুনতা মানে না। তুমার তো বয়স কম, এখনো প্রেম টেম মনো করছো না, অতার লাগি অভিজ্ঞতা নাই। এক দুইটা করো, করলে এমনে অভিজ্ঞতা অইবো। ইস, কিলা যে আপনারে বুঝাইতাম, আপনার মান সম্মান না থাকতো পারে, আমরার মান সম্মান আছে, আমরার ফ্যামিলির মান সম্মান আছে। আমরার মান সম্মানর কথা চিন্তা করিয়া আপনারে দয়া করি কইরাম, আপনে যাউক্কা গিয়া। কিতা? কিতা কইলায়? তুমার তান মান সম্মানর লাগি আমি যাইতাম গি? আমি যে জোয়ান একটা ফুড়ি, আমার ফ্যামিলি সবতা ছাড়ি আমি অনো আইছি। কই, আমার কথা তো একবার চিন্তা করলায় না তুমরা? কি জাত মানুষ তুমরা, হি? আপনারে বার বার বুঝাইরাম, আপনে মনে হয় কুনু জাগাত ভুল কররা। দেখউক্কা, আমার বাপ ই ধরনর কুনু মানুষও নায়। আপনে সারা গাঁওত আটিয়া জিকাইন, আমার বাপ কুন ধরনর মানুষ। অউ যে দেখো চাইন, তুমি বারবার কইরায় আমি ভুল কররাম, ভুল কররাম। আমি কিতা ভুল কররাম? আর অউ যে কইছো মানষরে জিকাইতাম, আমি মানষরে জিকাইতাম কেনে রে পুত, কও চাইন? আমি রিলেশন করার সময় মানষরে জিকাইছি নি, সম্পর্ক করার সময় মানষরে জিকাইছি নি? না, আমি জিকাইছি না। আমি নিজে মাতছি, আমি নিজে চ্যাটিং করছি। তাইন আমারে কইছইন বিয়া পর্যন্ত করবা, ঘরো তুলবা। কেনে এখন ইতা করতা? আমার লগে বেইমানি করি লাভ অইতো না। আমি ই বাড়ি থাকি যাওরা ফুড়ি না। আমি অনো আইছি, অনো রইমু, অনো থাকমু। আচ্ছা, আপনে যে কইরা আমার বাপর লগে আপনে ফেসবুকো আছইন বা মেসেঞ্জার চালাইরা, আপনে একটু দেখাইন চাইন আমারে। অবশ্যই দেখাইমু, দেখাইতাম না কেনে? আমি সব প্রমাণ লইয়া আইছি, প্রমাণ ছাড়া আমি আইছি না। বাপ, একটু খাড়াও। অউ দেখো, অউ দেখো। একটু দেউক্কা। তুমি যাও, টানি টানি যাও, দেখো পিকচার পর্যন্ত আছে, সব যত ছবিও আছে। আমার লগে অত বড় বেইমানি। দেখো রে বাবা, আমি না পারিয়া তুমারে দেখাইরাম, খালি তুমারে না, যারা ইয়া কইবা সবরে আমি দেখাইমু। হে, আমি এখন বুঝছি। আমার বাপর তো ফেসবুক চালানির কথা নায়, মেসেঞ্জারও চালানির কথা নায়, কারণ ইতা আইডি নাই। আমার গেছে মনে হয় ইগু গিট্টুর কাজ। গিট্টু কে? গিট্টুরে চিনতা না আপনে, আমার বাপর লগে দুশমনি তার, বুঝছইন নি? ও, বুঝছি, বুঝছি। তুমি গিট্টু, সিট্টু, ফিট্টু ইতা দেখাইয়া বাঁচতা চাইরা, বাপরে বাঁচাইতে চাইরা। কুনু লাভ অইতো না বাবা। আমি আইছি কটাই মিয়ার বাড়িত, আমি অনো রইমু থাকমু, আমি কটাই মিয়ারেও চাই। আমি যাওরা ফুড়ি না, আমি যাইতামও না। আমার বাপ ধান্দাখুর কি বালা মানুষ, আপনে প্রমাণ চাইন নি? প্রমাণ? কিতা প্রমাণ দেখাইতে তুমি? সব প্রমাণ তো আমার মোবাইলো। এখন আমার প্রমাণ আপনে দেখাউক্কা। এখন আমি আমার বাপরে তুকাইয়া বার করমু, এর বাদে আমি গিট্টুরে তুকাইয়া বার করমু। যাও, যাও, বাপরে তুকাইয়া বার করো, আমার অসুবিধা অইবো। আমিও আমার কটাইরে পাইমু। জলদি আইও রে পুত। এ মতই, আমি একটা বিষয় বুঝলাম না, তোর গিট্টু ইখানো কুন গাফলা খেলার? উঠিয়া কইলো আইয়ার আর যাইয়ার, হে, কই অত সময় তনে যে তার খবর নাই, হে গেছে কই? মনাইচ্চা রে বা, ইনো উলি দেও কেনে বা? মোর উস্তাদ গেছইন শান্তিপুর, শান্তি পাইয়া তাইন আইরা। আমি একটা জিনিস বুঝলাম না রে মতই, এখন এ শান্তিপুর না কই কেনে গেল? এখন কটাইরে কিলান আমরা ধরিয়া বার করতাম, বার করিয়া হিবায় অউ ফুড়ির লগে কটাই মিয়ার বিয়া দিয়া একটা সমাধানো যাইতাম। এখন হে শান্তিপুর কিতা লাগি গেল? ইনো কার বাড়ি? ও বাজান রে বাজান, কিলা বুঝাইতাম তুমারে? এই শান্তিপুর সেই শান্তিপুর নায়। এই যে শান্তির শান্তিপুর, বুঝছো না নি বা? ইস, টয়লেট। ও আল্লাহ রে, তে তো কইতে ডাইরেক্ট টয়লেটে, কস নু শান্তিপুর, আমি তো আরো চিন্তা করি না জানো কুন জাগাত গেছে। ও আমার উস্তাদে আমারে কইয়া যাইন, বুলে রে মতই তুই থাক, আমি শান্তিপুর তনে আই। মানে কিতা করতাম, উস্তাদের তো চাকরির না নি আমি, উস্তাদের কথা হুনা লাগবো। ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা কি জাত মানুষ বা শুনে, রাস্তাঘাটে বারো ইয়ারলে বুলে টয়লেটে ধরি দি। এখন কত সময় উবাইতাম বেটা? বাজান উবাও, হুনো, আমার গিট্টু উস্তাদে গিট্টু লাগাইতাও পারইন, খুলতাও পারইন, নো টেনশন বাজান। এর লাগি তো তোর উস্তাদ যে গিট্টু, গিট্টুরে আমার লগে রাখে, বুঝছস নি? এখন অইছে গিয়া হে আমার অনো থইয়াও যে গেলগি, বাদে তোরে পাইলাম, পাইয়া এখন রাখলাম। আচ্ছা মতই, একটা কথা ক চাইন, কটাই ভাইর লগে তোর দেখা সাক্ষাৎ অইছে নি, হে? আমার হাছা ইমানে কইবে কিন্তু। না রে বাজান, মতই যে দূরবীন, দূরবীনে লাগাল পাইছে না কটাই মিয়ারে। আর দেখমু কিলা, নয়ন তো আর শেষ। কটাইচ্চা যেটা করলা, ইটা তুমি ঠিক করছো না, কটাইচ্চা। এ মতই। জি, চাচা। তোর উস্তাদ গিট্টুর লগে আমি চলি, বুঝছস নি? জি, জি, জি। তখন তোর লগে মাতলাম করে তুই আমার কান্দো আত দিলাইতে নি? না বাবা, না, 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 ইটা আমি দিলাইছি ভুলে, ভুলে। ভুলে ভুলে, না নি? জি, জি। আর আমারে যদি চাচা ডাকতে মনাই কেনে? মনাইচ্চা, মনাইচ্চা। অর্ধেক নাম ধরি, অর্ধেক চাচা, ইতা কিতা রে? মায়ার ডাক। ও মনাইচ্চা, ও মনাইচ্চা। মায়ার ডাক। অইছে রে বাবা, আচ্ছা, আচ্ছা। ও মনাইচ্চা, মনাইচ্চা। খাড়া রে বা। আফজলি, এ তোর বাপ কটাই কই? পাইছস নি তুকাইয়া? না বা, পাইছি না করি তুমাতান গেছে আইলাম। আচ্ছা, তুমিতাইন দেখছো নি কুনুখানো? ও উত্তরগাঁও, উত্তরগাঁও মারিয়া আইছি রে বাবা। অখন ফুবরগাঁও যাইতাম, অখন তোর গিট্টু অনো আইছে আমার লগে, আইয়া উঠে অইলো বন্ধু 2 মিনিটর উঠে আইয়ার কইয়া হে যে কই গিয়া উধাও অইলো আর জানি না, ও মতইরে ধরিয়া রাখছি। অনো বাদে যাইমু গিয়া দেখি তোর বাপরে পাইনি। আচ্ছা, তোর বাপে ই বুড়া বয়সে ইটা কামটা কিতা করলা, কছাইন? তুই যদি ইলান যদি ফুড়ি এগু আনিলতে, মাতস না? অয়, অয়, তুই যদি না আনিলতে, মানষে মানিয়া নিল নে। ই বুড়া বয়সে বেটা কছাইন, অতা কাম ঠিক করলা নি? আমিও বেটার চিন্তা তো কররাম। ও চিন্তা তো আর কুন্তা মাততাম পাররাম না। আর শরম দিও না রে বা মনাইচ্চা। মতই ভাই, তুমি আর শরম দিও না। ও, ওই যেন কইলো মনাইচ্চা, তুমারে অনেক দিকে জানা ধরে না। কি এক যন্ত্রণার মাঝে পড়ছি রে বা। তুমার যদি খাইছলত আমল যদি খারাপ অয় রে বা, বুঝছো নি? তাইলে এমনেউ মরবায়। ও যে তুমার বাপে যেতা কাম করছইন, তুমার বাপর তো স্বভাব ভালা না, খাইছলত ঠিক নায়। ও বুড়া বয়সো তাইন এই মুহূর্তে আজরাইলে তান চাইরো মুখা চক্কর দেয়, কুন সময় টুপ করি জান নিবোগি, হি? তাইন অখন কবরো কিলান যাইতা, নমাজ কিলান পড়তা, রোজা কিলান রাখতা, অতা ধান্দা চক্কর দিতা। ও খোদা গো, বেটা আনিল যে কুন জাগার ফুড়ি এগু বাগাইয়া। আচ্ছা, অখন কছাইন আমারে, ফুড়িয়ে কিতা করের তুই আইলে বাড়িত? চাচা রে বা, ফুড়ি বাড়িত আছে, তাইরে বাড়িত থইয়া আইছি। তাই আমারে সবতা খুলিয়া কইছে, বুঝছো নি? ইস, খালি কস খুলিয়া কইছে, খুলিয়া কইছে। ক্লিয়ার আমরারে বুঝাইয়া কস না কেনে, ঘটনাটা কিতা? ক্লিয়ার কিতা কইতাম? তে হুনো, বিকালে আমি দোকান থাকি আইরাম। বুঝছি, বুঝছি, বুঝছি। তাইলে তো পেচ অনউ খাইছে, হি? দেখরায়নি কুন জাগার গুটি আর কুন জাগাত গিয়া থামছে, হে? মনাইচ্চা, তুমার মুখখান বন্ধ করো রে বা। এ আফজল, আমার উস্তাদের লগে তো আমার চলাফিরা সব সময় বে। আমার উস্তাদের তো ইলা আমল খাইছলত নায় রে। তুই কুনানো ভুল কররে দেখ। এ বেটা মতই, তুই চুপ কর, অত লাম্বা মাতিস না। তারে আমারে চিনাইতে নি। গিট্টু কিলান আমি চিনি, বুঝছস? তুই অতটা চিনতে নায়। হেউ কাম করছে, আমি তো কই মুরব্বি বেটা ইতা কাম কিলান করবো কটাই মিয়া। হেউ অতা কাম করিয়া নি কটাই মিয়ারে ফাঁসাইছে। তারে পাইলে দেবা এমন বাড়ি দিমু, অখান বিচারো বই আমরা সমাধান দেখি কিলান করা যায়, কিন্তু তানরে শর্ট। ও মনাইচ্চা, গিট্টুয়ে গিট্টু লাগাইছে না আব্বায় গিট্টু লাগাইছইন, ইখান তো তানরে তুকাইয়া বার করিয়া আমি বুঝতাম অইবো, না কিতা? ওই, তোর বাপরে পাইলে বুঝছো নি, তাইলে সব সমাধান বার অই আইবো। তোর বাপরে আগে তুকাইয়া বার করি, কটাই মিয়া কুন জাগাত আছে। এর বাদে দেওয়া দে গিট্টুরে কুন সাইজ আমি করি। আচ্ছা রে, উস্তাদটা পাইমু নে রে বা, উস্তাদের তো ইলা নাই অভ্যাস, বুঝছো নি? এরপরে কইরা যে জাগাত আমার উস্তাদরে পাইলে। ইয়া আল্লাহ, কি ভুলটা আমি করলাম না জানিয়া। এখন আমার কিতা অইবো? আমার অত শরম লাগের, আমি মানষরে মুখ দেখাইমু কিলা? আমার খুব বাদ লাগে নিজর কাছে, আমি কিতা করতাম, ঘরোও যাইতে পারতাম না। অত বড় বিপদো আমি পড়মু কুনু সময় ভাবছি না। মানষে ফেক আইডি দিয়া আমার সবতা নষ্ট করিলাইছে। ও মাই, কান্দিও না রে, কিতা করবায়? তুমিও বুঝছো না, না বুঝিয়া করছো, বুঝলে কুনু করলায় নি। চাচি, আপনে কউক্কা চাইন, এখন আমি কিতা করতাম? আমার এ কুলও নাই, ও কুলও নাই, আমি না বাড়িত যাইতে পারমু, না আমার মান সম্মান আছে, আমি কিতা করতাম কউক্কা চাইন? বুঝছি গো মাই, সবতাউ বুঝছি। আচ্ছা, তুমি এক কাম করো, তুমার গার্জেনর ঠিকানা দেও, আমরা বুঝাইয়া কইমুনে। তুমার কুনু সমস্যা অইতো না, আমরা সবতা ব্যবস্থা করিয়া দিমু। ও চাচি, আমার বাড়িতও জানিলাইছে, সমাজর প্রতিটা মানষে জানিলাইছে। আপনারার গাঁওর একটা বাদে একটা মানুষ আইয়া আমারে দেখিয়া গেছে। এখন তারা নানান জাতে নানান মাত মাতরা। আমার এখন মরা ছাড়া কুনু উপায় নাই গো চাচি। দূর বেটি পাগল, ইতা কইও না। আল্লায় যখন সমস্যা দিছইন, সমাধানও নিশ্চয়ই আছে। আমরা ব্যবস্থা করমু, তুমি খালি ঠিকানা দেও তুমার বাপ মার। চাচি, আপনে ঠিকানা চাইরা, ঠিকানা নিয়া কুনু লাভ নাই, কারণ আমার মা বাপরে আমি ভালা করি চিনি। ইলা কিছু হুনলে আমারে কাটিলাইবা, আমারে বাঁচতে দিতা না তারা। ও বেটি হুনো, মা বাপে কুনুদিন বাইচ্চা কাইচ্চা কাটিয়া ফালায় না, হয়তো রাগ গুসা করবো, কিন্তু পরে ঠিক অইযিবো। তুমি ঠিকানা দেও, আমরা ব্যবস্থা করমু। চাচি, ঠিকানা নিয়া কুনু লাভ নাই, আমি কইলাম না নি, আমার মা বাপরে আমার থাকি ভালা কেউ চিনইন না, আমারে তারা মারিলাইবা, বাঁচতে দিতা না। কি সমস্যার মাঝে পড়লাম গো মাই। আচ্ছা হুনো, আমার ফুয়া গেছে, আও, আর তুমি অনো বও, আমি তুমার লাগি খানির ব্যবস্থা করি। মুখখান তো আটি গেছে, অত সুন্দর ফুড়ি গো মাই তুমি। আচ্ছা, তুমি বও, আমি আইরাম। নিজর বাড়ি ঘর থাকতে আজ রাস্তাঘাটে ঘুমাইরাম। মাইলে নেউরির ফুড়ি তাই কোন হাইয়ে দিছে তাইরে লেখিয়ার গাঁওর মানষরে দেখার। নিজে বাড়ি ঘরে থাকতাম পারলাম না। অসুখ, ঘুমাই যাও। এক আধা ঘন্টা খান ঘুমাই যাও। কটাই মিয়ারে শান্তি দেও। মাথা ঘুরাইয়া পড়ছি। অসুখ, সুখ, বেজার অইও না, ঘুমাই যাও। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও মন্তাজ আলী, কে মরলা রে আমরার গাঁও? তুমি মরছো না নি? আমি মরতাম কেনে? হে, বং ধরছো নায় নি, আর নাতে গুটায় ধরছি। ও আল্লাহ, বং ধরতাম কেনে? ইনো বঙ্গর কিতা? তে নায় নি তে, বউত জাগা ঘুরাইয়া অখন তুমারে পাইছি। আও, আমার লগে বাড়িত আও। মন্তাজ আলী, ই কামো যাইও না। ভাই, যাইতাম নায়, ওলা রাস্তাঘাটে পড়িয়া মরি যাইমুনে। যাইতাম নায় মানে, যাইতাম নায় কইলে অইবো নি? পঞ্চায়েত থাকি দায়িত্ব পাইছি মিয়া, লগে আও। পঞ্চায়েত থাকি দায়িত্ব পাইছো, মতল্লি নায় নি? আল্লায় তুমারে আরো বড় করবা, যাও, দোয়া আছে। হায় রে হায়, মতল্লি নায়, তুমারে ধরিয়া নিতাম। ও মন্তাজ আলী, পয়লাউ পঞ্চায়েতি দায়িত্ব পাইয়া লাগি গেলায় নি সন্ত্রাসীত। এক কাম করো, ইনো কেউ নাই। লাতেগু মারি দেও, তাবড়েগু মারি দেও, তার বাদেও আমারে ছাড়ি দেও, লইয়া যাইও না রে বা। বেলকি মারিও না কটাই ভাই, ই লাত তাবড়া মারিয়া আমি কিতা গুনাগার অইতাম নি? যে কাম রটাইছো অখান আগে সমাধান করো, আমার লগে আবার আও। ভাইরে, আমি কুনু কাম ঘটাইছি না, তাই আরো কিগুর লগে কাম ঘটাইছে রে? কইও আমি কইছি না নি, যেগুর লগে কাম ঘটাইছে, অগুর লগে বিয়া অই যাইতো, আমি উকিল বাপ থাকমু নে। হুনো তান মাত, হাই থাকি অখন বাপ অইযিরা, এরে বেদিশ আমি মাত না রে বা, আইও কইলাম অউ। এরে ও মন্তাজ আলী, মনো করো ভাইর দিশা নাই, যাওগি তুমি, ভাই যাইরাম গিয়া। এরে, যাইও না, বান্দিলিমু। এরে, কইলাম নু, লাতেগু মারি দেও, তাবড়েগু মারি দেও, তেবু ভাইরে কইও না যাইবার কথা। লাত মুরকর কুনু কাম বাকি রাখছো না, যে কাম রটাইছো ফুরিয়ে বারছা। আয় রে, আয়, কিতা লাগি অগুর লগে হাঙ্গা দিতায় কইলাম না নি? এরে, জুয়ান ফুয়া এগু চাউলা দেখিয়া না নি বিয়া দিলাও। আমি নু কইলাম উকিল বাপ থাকমু, তুমারে সাক্ষী দিমু নে। এরে কটাই ভাই, তুমি আসলে বাদ একটা মানুষ মিয়া, বান্দার ব্যবস্থা করিও না, লগালগ আমার লগে আও। ও মন্তাজ আলী, পঞ্চায়েতর প্রথম দায়িত্ব হিসাবে ভাইরে মাফ করা যায় না নি? মাফ করা মুসলমানর লাগি রে বা বউত বড় উত্তম এক কাম। দেখো, দেখো চাই চিন্তা করি মাফ করা যায় নি? জি না, ইনো মাফর কুনু সুযোগ নাই, মাফ করা যাইতো নায়। তুমি আও। তেউ গেলাম। কই যাইতায়? আরে। ও ভাই আও। ও মন্তাজ আলী। ও ভাই আও। ও মন্তাজ আলী। আও। ও মন্তাজ আলী। আইও। এই, আও সামনে আও। ভাইরে মাফ করো, মাফ করো। জবান আল্লাহ, বন্ধ। চাউলা ফুড়ি আমার কাছে বিয়া দিস না, চাউলা ফুড়ি দিস না, দিস না। জবান বন্ধ। আছেন তারা? আয়, আয়। যাও, টানো। আও। এই, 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 আমার, আমার, আমার আসামি ভাই। এই, এই, আসামি ভাই। এই, এই, আসামি কিতা? ধরো, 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 টাইট করে, টাইট করে ধরো। জাগাত খাড়াও। এই বেটাই, আমি চুর না ডাকাইত, আমারে টাইট করি ধরতে কিতা রে? ওবা, টাইট করি ধরতে না তে কিতা করতো? তুমারে বাড়ি নিতাম পারি না, অখন বান্দিয়া লইয়া যাইমু, আও আমরার লগে অইয়া। সারাদিন থাকি তুমারে তুকাইরাম। কেনে রে পুত বাবারে তুকাইতায়? বাড়িত গেলে মাতমু, অখন আও বাড়িত আও। না রে পুত, এরে, বাবা মরি যাইমু। আমায় গো আগায় ধরছে। ইয়াল্লা, কটাই বে রে না খাড়া, বেশি ধরছে নি, বাড়িত গিয়া গিলিবা। এরে, ও মন্তাজ আলী, ভাইরে ছাড়ি দেও। আগা না দাস্ত অইলে বদনাশ অ বাথরুমো যাইবা, যাইও না। এরে আব্বা, পাগলামি করিও না, কইলাম নু বাড়িত আইতায়। আচ্ছা যাইমুনে, কইতাম চাইরাম তুমি তো বাড়ি থাকি আইরায়, বাড়িত কুনু মেহমান দেখলায় নি? মেহমান? না, না, কে বুলে আইছিল, গেছে গি। গেছে গি? আমার হালা রে, আমার বাড়িত আমি যাইতাম, তুই ঠান্ডা খে। হর, হর আমার সামনে থাকি। কি হর আমার সামনে থাকি? আমার বাড়িত আমি যাইতাম। মেহমান মুসাফির মানষর বাড়িত আয়, বউত বেটার পয়সা লাগুন মেহমান যায়। আও, তে বুঝমুনে। ওই, ওই। অইছে গো মাই, আর কান্দিও না। তারা আইবো, আইলে একটা ব্যবস্থা অইবো নে। ওই, আফজল, ও কিতা কইলে? হ্যাঁ, ও বুঝছো? আসসালামু আলাইকুম। আপনে কে? আপনারে তো চিনলাম না। ওয়ালাইকুম আসসালাম। আমি তো আপনারে চিনছি না। ওই, ওই, ও আফজল, কইলা মেহমান গেছইন গিয়া। আসলে আমার জীবনো খুব বড় একটা ভুল অইগেছে। কটাই মিয়ার কুন দুশমনে ফেক আইডি খুলিয়া আমার লগে কটাই মিয়া হিসাবে মাতছে, মাতিয়া রিলেশন করছে, সম্পর্ক করছে, কইছে বিয়া করবো। অউ আশায় আমি কটাই মিয়ার বাড়িত আইছি, এখন দেখি উল্টা পাল্টা কত কাহিনী। ও সোনা মাই, ও প্রতারণাখান কিলা করলো গো, এত সুন্দর মুখ। তুমি বন্ধ করো। এই ফুরি, অখন ইতা কিতা মাতস? অতদিন কইলে কটাই মিয়ায় তোরে ফোনো চাতায়, মেসেঞ্জারো চাতায়, অখন ইতা কিতা মাতস? অখন ইতা কিতা কুন্তা বুঝি না। ও মন্তাজ ভাই, তুমার মুখ বন্ধ করো, ইতা সবতা বুঝছি। ই সারা বেজাল লাগাইছে গিট্টুয়ে। গিট্টু, আমার পয়লাউ মনো অইছে, এই হারামজাদা ছাড়া অত বড় নাটক কেউ সাজাইতো পারতো নায়। এই গিট্টু এই নাটক সাজাইছে। এরে গো, আমি তো সব কাহিনী হুনছি, অখন ই ফুড়িগুতারে কিতা করা যায়? যাইতো কই মানে? যেহেতু কটাইর টানে প্রেমিকা বাড়িত, প্রেমিক বলতে কিতা বুঝো? মানষে আল্লার লগে প্রেম করে, মানষে আল্লার রসুলর লগে প্রেম করে, মানষে মানষর লগে প্রেম করে। প্রেম মানে ফেতরামি কিচ্ছু নায়। যেহেতু কটাইর টানে প্রেমিকা বাড়িত, এই প্রেমিকা যে জিনিস, ইগু আমার ফুয়া আফজলর লগে বিয়া দিয়া আমি আমার বাড়িত রাখমু। ও আপনারা ই বিয়াত থাকবা।